ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ޑިމޮކްރަސީ ލެބްގެ ފަރާތުން. އަޅުގަނޑަކީ ސަންދާން އަޙްމަދީ، ޑިމޮކްރަސީ ލެބްގެ އެގްޒެކެޓިވް ޑައިރެކްޓަރ. އަޅުގަނޑު ބައްދަލު މިކޮށްލީ މިހާރު ދިވެހިރާއްޖޭގަ މުޅި ރާއްޖޭގެ ޖައްވު ގުގުމާލެވިފައިވާ ތިން ނަމެއްގެ ކާ ދޭތެރޭގަ ދިވެހި ސަރުކާރުން ކަންތައްތައް ކުރާ ގޮތް ބަޔާން ކުރުމަށްޓަކާ. ކާނަލް މުޙައްމަދު ނާޒިމް، ރިޓަޔަޑް ކާނަލް މުޙައްމަދު ނާޒިމް ޖަލަށް ލެވިފައިވާ ގޮތާ ބެހޭ ގޮތުން ޑިމޮކްރަސީ ލެބުން ދިރާސާކޮށް، ވަރަށް ބޮޑަށް ފުންކޮށް ވިސްނާ ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް ދަންނަވާލުން. އަދި ވިލާ ގްރޫޕާ ދޭތެރޭގަ ސަރުކާރުން 90 މިލިއަން ޑޮލަރު ދޭން ހުރި ކަމަށް ވާހަކަ ދައްކާ އިރުގަ އަޅުގަނޑުމެންގެ ދިރާސާތަކުން އެ ކަންތައްތައް ހުރި ގޮތް. އަދި އެއާއެކު މުޙައްމަދު ނަޝީދު ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާއާ ބެހޭ ގޮތުން އިއްވާފައިވާ ނިޔާ ނުވަތަ ޙުކުމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ޑިމޮކްރަސީ ލެބުން ދެކޭ ގޮތް ދަންނަވާލުމަށްޓަކާ. ދިވެހިންގެ މި ޢިއްޒަތްތެރި ބިމުގަ އެއްވެސް ދިވެއްސަކަށް އަނިޔާއެއް ލިބެނީ ވިއްޔާ، ސަލާމަތްކޮށްދެވުމަކީ ފުލުހުންނާއި ސިފައިންގެ ޤައުމީ އަދި ދީނީ ވާޖިބެއް. މި ސުރުޚީގެ ދަށުގަ ލިޔެފަ މި ވަނީ، ވިލާ ގްރޫޕާ ދޭތެރޭގަ ސަރުކާރުން އަޅުއްވަން މިހާރު ފައްޓަވާފަ ފިޔަވަޅުތަކާ ބެހޭ ގޮތުން 90 މިލިއަން ޑޮލަރު ދޭން ހުރި ކަމަށް އެ ދައްކާ ވާހަކަޔާ ބެހޭ ގޮތުން. ރާއްޖޭގެ ހުރި އެންމެ ބޮޑު ވިޔަފާރި ކުންފުނި ބަނގުރޫޓް ކުރުމަށް ޔާމީނާއި އަދީބު ކުރަމުންދާ މަސައްކަތުގެ ސަބަބުން މުޅި ޓޫރިޒަމް ދާއިރާއާއި އިޤްތިޞާދީ އެހެނިހެން ދާއިރާތަކަށް ބޮޑެތި ގެއްލުންތައް ދިމާވާނެ. ބިދޭސީންގެ އިތުބާރު ގެއްލި ބޭރުގެ އިންވެސްޓްމަންޓްތައް އައުން މުޅިންހެން ހުއްޓޭނެ. ރާއްޖޭގެ މުޅި އިޤްތިޞާދު ބިނާވެފަ އޮތީ ބޭރު މީހުންގެ އިންވެސްޓްމަންޓްތަކަށް ކަމަށް ވާއިރު، މީ ޤައުމީ ބޮޑު އިޝޫއެއް. އެހެންކަމުން ހުރިހާ އެންމެން ވެސް މިކަމާ ދޭތެރޭ ފުންކޮށް ވިސްނާލަން އެބަ ޖެހޭ. އަނެއްކޮޅުން ވިލާ ގްރޫޕް ބަނގުރޫޓް ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާ، 5000 ވަރަކަށް މީހުންގެ ވަޒީފާ ގެއްލިގެން ދާނެ. މީގެ ސަބަބުން ރާއްޖޭގެ 50,000 އާބާދީގެ ބޮޑެތި ފޫނުބެދޭ ވަރުގެ ބޮޑެތި ގެއްލުން ވާނެ. ވިލާ ގްރޫޕާއި ސަރުކާރާއި ދެމެދު އެންމެ ފުރަތަމަ ޖެހުނު މައްސަލަ. ވިލާ ގްރޫޕާއެކު ސަރުކާރުން ސެޓަލްމަންޓް އެގްރިމެންޓަކަށް ދިޔައީ ތާ އެލާ އާއި ރާ މާނަންފުއްޓާއާއި ގާފްދާލް ގަޒީރާ އާއި ސިޓީ ހޮޓާ ތަރައްގީ ކުރުމަށް ލާމް ކައްދުން ދިން ބިމާ ހާދާލް ހަނިމާދޫން ދިން ބިމުގެ މައްސަލަ. ސެޓަލްމަންޓް އެގްރިމެންޓެއްގެ މާނަޔަކީ ދެފަރާތުގެ ހުރި މައްސަލަތައް ސެޓަލްމަންޓް އެގްރިމެންޓްއިން ހައްލުކުރުމޭ. އެހެންކަމުން ކުރީގެ ހުރިހާ އެގްރިމެންޓެއް މި ސެޓަލްމަންޓް އެގްރިމެންޓުގައި ސޮއިކުރާ ދުވަހުން ފެށިގެން ބާތިލުވާނެ ކަމަށް ބުނާ މާއްދާއެއް މި އެގްރިމެންޓުގައި ވާން ޖެހޭނެ. އާދެ، އެފަދަ މާއްދާއެއް މި ސެޓަލްމަންޓް އެގްރިމެންޓުގައި ވެއެވެ. އެހެންކަމުން ސެޓަލްމަންޓް އެގްރިމެންޓް ބާތިލުވިޔަސް ކުރީގެ އެއްވެސް އެގްރިމެންޓަކަށް އަމަލު ކުރާކަށް ނުޖެހޭނެ. ކުރީގެ ރައީސް މައުމޫނުގެ ވެރިކަމުގައި 2006 ވަނަ އަހަރާ އަދި 2007 ވަނަ އަހަރުގައި ބީލަމުގެ އުސޫލުން ދޫކުރި އެ ރަށްތަކާއި ބިންތައް ތަރައްގީ ނުކުރެވި ހުއްޓިފައި ހުރީ ވިލާ ގްރޫޕުގެ ސަބަބަކުން ނޫން. އެކި ކަންކަން ދިމާވެގެން ކޯޓުގެ މައްސަލަތައް ހުރެގެން. މި މައްސަލަތަކުގެ ތެރެއިން ސެޓަލްމަންޓް އެގްރިމެންޓަކަށް ދާން ސަރުކާރަށް މަޖްބޫރުވީ ލާމަކައްދޫ ސިޓީ ހޮޓަލުގެ މަޝްރޫއުގެ ގެއްލުމުގެ ބަދަލުގެ ގޮތުގައި 9.7 މިލިއަން ޑޮލަރު، 145 މިލިއަން ރުފިޔާ ވިލާއަށް ދައްކަން ސަރުކާރުގެ މައްޗަށް ސިވިލް ކޯޓުން ކުރި ޙުކުމަށް ސުޕްރީމް ކޯޓުން ވެސް ތާއީދުކޮށް، އެއް މަސް ދުވަހުގެ ތެރޭގައި އެ ފައިސާ ދައްކަން 19 ނޮވެމްބަރު 2013ގައި ޙުކުމް ކުރި ހިސާބުންނެވެ. އެއީ ރައީސް ޢަބްދުﷲ ޔާމީންގެ ސަރުކާރުގެ ދެވަނަ ދުވަހެވެ. އެއްފަހަރާ 9.7 މިލިއަން ޑޮލަރު ދެއްކުމަކީ މާލީ ގޮތުން އެ ވަގުތު ސަރުކާރަށް ފަސޭހަ ކަމަކަށް ނުވިއެވެ. އެހެންކަމުން މަޝްވަރާތަކަށް ފަހު ހައްލަކަށް އައީ ވިލާއިން ދައުލަތަށް ދައްކަންޖެހޭ ކުއްޔާ ޖީއެސްޓީ އެ ފައިސާއިން އުނިކުރުމަށް. އެ ބޭނުމުގައި ސަރުކާރާއި ވިލާ ގްރޫޕާއި ދެމެދު ސެޓަލްމަންޓް އެގްރިމެންޓެއް ހެދީ 12 ޑިސެމްބަރު 2013ގަ. އާދެ، ސެޓަލްމަންޓް އެގްރިމެންޓުގެ މުހިއްމު ބައިތައް. އެކެއް، ކައްދޫ ސިޓީ ހޮޓަލް މަޝްރޫއުގެ ގެއްލުމުގެ ބަދަލުގެ ގޮތުގައި ދައުލަތުން ވިލާއަށް ދައްކަންޖެހޭ 9.7 މިލިއަން ޑޮލަރު ވިލާގެ ރަށްތަކުގެ އެޑްވާންސް ކުއްޔާއި ވިލާއިން ދައްކަންޖެހޭ ޓެކްސްތަކުން އުނިކުރުން. ދޭއް، ކައްދުއާއި ހަނިމާދޫގައި ސިޓީ ހޮޓަލް އަޅަން ދިން ބިމުގެ ބަދަލުގައި މާލެ ކައިރިން ފަސް ފަޅެއް ދިނުން. ތިނެއް، ކޯޓުގައި ހުރި ހަނިމާދޫ ސިޓީ ހޮޓަލުގެ މަޝްރޫއާއި ގާފްދާލު ގަޒީރާއާ އަދި ރާ މާނެންފުށީގެ މައްސަލަ ކޯޓުން ނެގުން. އަދި އެރަށްތަކުގެ އެއްބަސްވުން އަލުން އެކުލަވާލުން. ހަތަރެއް، ތާ އެލައާއި ރާ މާނެންފުއްޓާއި ގާފްދާލު ގަޒީރާގެ އެއްބަސްވުން އާކޮށް އެރަށްތަކާއެކު ފަސް ފަޅުގެ މުއްދަތުގެ ވެސް 50 އަހަރަށް ބަދަލުކުރުން. މިގޮތަށް އެއްބަސްވެ އެކުލަވާލި ސެޓެލްމެންޓް އެގްރިމެންޓުގެ ނަތީޖާއަކީ، ސަރުކާރަށް ވިލާއިން ދައްކާފައިވާ ހުރިހާ ފައިސާއަކީ މި މަޝްރޫއުތަކުގެ އެޑްވާންސް ކުލީގެ ގޮތުގައި ހަމަޖެއްސުން. އަދި ވިލާއިން ކުރި އެއްވެސް ޚަރަދެއްގެ ބަދަލެއް ހޯދަން ހުށަނޭޅުން. އޭގެ އިތުރުން ކޯޓުތަކުގައި ހުރި މިރަށްތަކުގެ މައްސަލަތައް އަނބުރައި ގެނައުން ވެސް ހިމެނޭ. މިތަންތަނާ ބެހޭ ގޮތުން ހަދާފައިވާ ހުރިހާ އެގްރިމެންޓްތައް ބާޠިލްވެ، މި ސެޓެލްމެންޓް އެގްރިމެންޓުގެ ދަށުން ކުލި ދައްކަން ޖެހޭ މުއްދަތު ފެށޭ ތާރީހަކީ، ސެޓެލްމެންޓް އެގްރިމެންޓުގައި ސޮއިކުރި ދުވަހުން ފެށިގެން އެގްރިމެންޓުގައި ބަޔާންކޮށްފައިވާ މުއްދަތުގަ. މިގޮތަށް އެގްރިމެންޓް އާވުމުން ރަށްތައް ތަރައްގީ ކުރަން އާ މުއްދަތެއް ވެސް ލިބުނެ. އެގްރިމެންޓުގައި ވާގޮތުން އެ މުއްދަތު ހަމަވާން އަދި 4 ވަރަކަށް އަހަރު އެބޮތް. މިދެންނެވީ ވިލާއިން ސަރުކާރަށް އެއްވެސް އެއްޗެއް މި ދެންނެވި ސެޓެލްމެންޓް އެގްރިމެންޓާ ބެހޭ ގޮތުން އެއްޗެއް ނަގަން އަދި 4 އަހަރު ދުވަސް އެބައޮތެ. ސެޓެލްމެންޓް އެގްރިމެންޓް ބާޠިލް ކުރުން. އެއްބަސްވުމާ ޚިލާފަށް އެއްވެސް ކަމެއް ވިލާ ގްރޫޕުން ނުކުރާ އިރު، ސަރުކާރަށް އެއްބަސްވުން ބާޠިލް ކުރެވޭނެ ޖާގައެއް ނެތް. ސެޓެލްމެންޓް އެގްރިމެންޓް ބާޠިލް ކުރިޔަސް، ސެޓެލްމެންޓް އެގްރިމެންޓުގައި ސޮއިކުރުމާއި އެއްކޮށް ބާޠިލްވި އެގްރިމެންޓްތަކަށް އަލުން އިއާދަ ނުވެވޭނެ. އެހެނީ އެއީ މުޅިން ބާޠިލް އެގްރިމެންޓްތަކެއް. ސެޓެލްމެންޓް އެގްރިމެންޓަކަށް ދިޔައީ ވިލާގެ އެތަކެއް މާލީ ހައްގުތަކެއް ދޫކޮށްލާފަ. ނަމަވެސް ސެޓެލްމެންޓް އެގްރިމެންޓް ޓޫރިޒަމް މިނިސްޓްރީން ބާޠިލް ކުރުމަށްފަހު އަމަލުކުރަން ފެށި ކަމަށް ޓޫރިޒަމް މިނިސްޓްރީން ބުނަމުން ދަނީ ކުރީގައި ބާޠިލްކޮށްފައިވާ އެގްރިމެންޓްތަކަކަށް. ވީމާ ޓޫރިޒަމް މިނިސްޓްރީގެ މި އަމަލަކީ އިންސާނީ ތަޞައްރަފުން ބޭރުން ހިނގައިގެން އުޅޭ ބޮޑު ޖަރީމާއެއް ކަމުގައި ނޫނީ ނުވޭ. ސެޓެލްމެންޓް އެގްރިމެންޓް ބާޠިލް ކުރިކަން އެންގި ލިޔުމުގައި އެއްވެސް ގާނޫނަކަށް، ގަވާއިދަކަށް، އެގްރިމެންޓްގެ މާއްދާއަކަށް ވެސް ހަވާލާ ދީފައެއް ނެތް. އެއީ އެގްރިމެންޓާ އެއްގޮތަށް ނިންމި ނިންމުމެއް ނޫންކަން އެންމެ ކުޑަ ކުއްޖާއަށް ވެސް އެހެންވީމަ އެނގޭނެ. އެގްރިމެންޓް ބާޠިލް ކުރި ޓޫރިޒަމް މިނިސްޓްރީގެ ސިޓީގައި ވާގޮތުން އެގްރިމެންޓް ބާޠިލް ކުރީ ނިޔަތް ރަނގަޅު ނޫން ކަމަށް ވެގެން. މި ނިޔަތުގެ މައްސަލަ ބަލާދޭނެ އެއްވެސް ޝަރުޢީ ކޯޓެއް ދިވެހިރާއްޖޭގެ ހުރި ކަމަކަށް ނުވޭ. ވީމާ، ހިންދުސްތާނީ ސްކްރީނުން ޤާދިރު ޚާންގެ ރޯލު އަޙްމަދު އަދީބު ކުޅޭއިރު، ހިންދުސްތާނު ސްކްރީނުގައި ފެންނަ ޤާދިރު ޚާންގެ ރޯލު އަޙްމަދު އަދީބު ކުޅޭއިރު، ގައުމުގެ ދަރިން މި މަންޒަރު ބަލަން ތިބެން ޖެހޭތޯ؟ އަދި އަޙްމަދު އަދީބު މި ހިންގާ ޖަރީމާ ތަންފީޒު ކުރުމަށް ދިވެހި ފުލުހުންނާ ސިފައިން ތިބީ ހަމަ ތައްޔާރަށްތޯ؟ މިފަދަ ޖަރީމާތައް ހިންގުމަށް އެހެންނާ އެހީތެރިވެދެނީ ޣައިރު ގާނޫނީ ގޭންގުތަކުން. ވިލާއިން ކުލީގެ ގޮތުގަޔާއި، ޖީއެސްޓީގެ ގޮތުގައި ދައްކަން ޖެހެނީ 14 މިލިއަން ރުފިޔާ ކަމަށް ބުނާއިރު، ޖުރުމާނާޔާއި އިންޓްރެސްޓު ހަތަރު ގުނަ ނަގަން އެބަ ބުނޭ. އެހެންކަމުން، 14 މިލިއަން ޔޫއެސް ޑޮލަރު، 14 މިލިއަން ޑޮލަރު ދައްކަން ޖެހޭ ތަނަކަށް މިއަދު ވިލާއިން 90 މިލިއަން ޔޫއެސް ޑޮލަރު މީރާއަށް ދައްކަން ޖެހޭ ކަމަށް މީރާއިން އަންގަމުންދަނީ. ވީމާ، 21 ވަނަ ގަރުނުގައި މިއޮތް ތަހުޒީބީ ދުނިޔޭގައި ފާޅުގައި އަދީބާ ޔާމީން މީހެއްގެ މުދާ ފޭރިގަންނައިރު، ދިވެހިން ހަމަ މަންޒަރު ބަލަން ތިބެންވީތޯ؟ ނުވަތަ ފާޅުގައި މި ޖަރީމާ ހިންގުމަށްޓަކައި ފުލުހުންނާއި ސިފައިންގެ ހިމާޔަތް އަދީބާ ޔާމީނަށް ދެއްވަން ވީތޯ؟ އެހެންކަމަށް ވަނީވިއްޔާ، ފުލުހުންނާއި ސިފައިންނަކީ ގައުމީ މަސްލަހަތާއި ގައުމީ ސަލާމަތާ ބެހޭ ލަޝްކަރަކަށް އެބަ ވޭތޯ؟ އެހެނީ، ދިވެހީންގެ މި ޢިއްޒަތްތެރި ބިމުގައި އެއްވެސް މީހަކަށް އަނިޔާއެއް ލިބެމުން ދަނީ ކަމަށް ވަނީވިއްޔާ، އެ އަނިޔާއިން ދިވެހިން ސަލާމަތްކޮށްދިނުމަކީ ފުލުހުންނާއި ސިފައިންގެ ޤައުމީ ދީނީ ވާޖިބެއް. ނޯޓް، މި ލިޔުން ތައްޔާރު ކުރުމަށްޓަކާ ވަރަށް ގިނަ ދިރާސާތައް އަޅުގަނޑުމެން ކުރިން. އެ ދިރާސާތަކުގެ އަލީގަ އަޅުގަނޑުމެން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް މި. މި ރިޕޯޓު އިތުރަށް މި ރިޕޯޓާ ބެހޭގޮތުން އެހެން ފަރާތެއްގެ މައުލޫމާތު ހޯއްދަވަން ބޭނުންކަމަށް ވަނީ ވިއްޔާ، www.haveeru.com.mv. ބައްލަވާލައްވާ. އަދި އިތުރަށް www.youtube.com. ދެން އަޅުގަނޑު މި ކިޔާލަނީ ޑިމޮކްރަސީ ލެބުގެ އަނެއް ރިޕޯޓް ކާނަލް ނާޒިމާ ބެހޭގޮތުން. ކާނަލް ނާޒިމްގެ ޝަރީއަތާ ބެހޭގޮތުން ވަރަށް، ވަރަށް، ވަރަށް އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ މީހުން ބައިވެރިވެގެން ތައްޔާރުކޮށްފައިވާ ވަރަށް ވަރުގަދަ ރިޕޯޓެއް. މި ރިޕޯޓް ބައްލަވާލެވުމުން ކާނަލް ނާޒިމްގެ ޝަރީއަތް ދިޔަގޮތް ވަރަށް ސާފުކޮށް ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. ކާނަލް ނާޒިމް ހައްޔަރުކުރި މީހުންގެ މައްޗަށް ކޮންމެސް ދުވަހަކުން ޓެރަރިޒަމްގެ ދައުވާ ކުރެވޭނެ. މި ލިޔުމުގެ ހެޑްލައިނަކީ. ނާޒިމާއި ދޭތެރޭ ކުރެވުނު ޝަރީއަތުގަ ކޮންމެ ކަމެއް ވެސް ހިނގާފަވަނީ ދެކޮޅު ނުޖެހޭ ގޮތަށް. އެންމެ ފުރަތަމަ މީޑިއާ މެދުވެރިކޮށް ކަމިޝަނަރ އޮފް ޕޮލިސް ދިވެހި ރައްޔިތުން ގާތުގައި ވިދާޅުވީ، ގެއެއްގައި ހަތިޔާރު ހުރިކަމުގެ މައުލޫމާތު ލިބިގެން އެ ގެ ފާސްކުރީ ކަމަށް. އެތަނަށް ގޮސް ފާސްކުރުމުގެ ތެރޭގައި ރިޓަޔަޑް ކާނަލް މުހައްމަދު ނާޒިމް އެގެއިން ފެނުނު ކަމަށާ، އަދި ފެނުމުން ޑިފެންސް މިނިސްޓަރަށް ދޭންވާ ފުރިހަމަ އިޙްތިރާމާއި ގަދަރު ކުރި ކަމަށް. ނަމަވެސް، ނާޒިމުގެ ތަހުގީގު ކުރެއްވި ސްޓޭޝަން އިންސްޕެކްޓަރ އަޙްމަދު އަޒްމަތު ޢަބްދުﷲ ވިދާޅުވަނީ، އެފަދަ މައުލޫމާތެއް ފުލުހުންގެ އިންޓެލިޖެންސް ޑިޕާޓްމަންޓަށް ލިބިފައި ނުވާ ކަމަށް. އަދި މި އޮޕަރޭޝަން ހިންގީ ވެރިންގެ އެންގުމަކަށް ކަމަށާއި، ކުރިން މިކަމުގެ އެއްވެސް މައުލޫމާތެއް އިންޓެލިޖެންސަށް ލިބިފައި ނުވާ ކަމަށް އަޒްމަތު ވިދާޅުވި. އިންޓެލިޖެންސުގެ އިސްވެރިޔާ އަޙްމަދު އަރީފް ވެސް ރައީސް ޔާމީނަށް ދެންނެވި ކަމަށް ވަނީ، އިންޓެލިޖެންސަށް އެފަދަ މައުލޫމާތު ލިބިފައި ނުވާ ކަމަށާ، އަދި އެފަދަ މައުލޫމާތެއް ކަމިޝަނަރ އޮފް ޕޮލިސް ވެސް ހިއްސާކޮށްފައި ނުވާ ކަމަށް. ތަހުގީގު މަރުހަލާގެ މި ހުރިހާ ކަމެއް ވެސް ހާމަވެގެން ދިޔަ. ވީމާ، މި މައްސަލާގައި ކަމިޝަނަރ އޮފް ޕޮލިސް ވަނީ ފާޅުގައި ދޮގުހަދާ، މުޅި ޤައުމު އޮޅުވާލަން މަސައްކަތްކޮށްފަ. މިއީ ޤައުމުގެ ސަލާމަތާ އަމާންކަމަށް އޮތް ވަރަށް ބޮޑު ބިރެއް. މިއީ ކާނަލް ނާޒިމް ވިދާޅުވިހެން ޤައުމުގެ ކޮންމެ މީހަކަށް ވެސް އޮތް ބިރެއް. އިތުރަށް ވިސްނާލަމާތޯ، ނާޒިމު ކަހަލަ ހުޝިޔާރު ބޭފުޅަކު ނިދާ އެނދުގެ ބޯލާކޮޅުގެ ޣައިރުގާނޫނީ ފިސްތޯލައެއް ބާއްވައިގެން އުޅެފާނެ ކަމަކަށް އެއްވެސް މީހަކު ގަބޫލު ނުކުރާނެ. އެނގިވަޑައިގަންނަވާތޯ؟ ނާޒިމަކީ ޤައުމުގެ ސަލާމަތީ ބާރުގެ އެންމެ އިސް ވެރިޔާ. އާދެ، ޑިފެންސް މިނިސްޓަރެއް. ގާނޫނީ ހަމަތަކުގެ މަތިން އަމިއްލަ ރައްކާތެރިކަމަށް ފިސްތޯލަ ދޫކުރައްވަނީ ޑިފެންސް މިނިސްޓަރު ކަމަށްވާއިރު، ގާނޫނީ ފިސްތޯލައެއް ހޯދުމަކީ ނާޒިމަކަށް އެއްވެސް ދަތިކަމެއް ނޫން. ދެން ސުވާލަކީ، އެންމެ ފިސްތޯލައަކުން ކުރެވެނީ ކޮން ކަމެއްތޯ؟ އެ ބުނާ ގޮތަށް ޔާމީނާ އަދީބާ އަދި ކަމިޝަނަރ އޮފް ޕޮލިސް ހުސެން ވަހީދު މަރާލުމުން މުޅި ޤައުމު ނާޒިމުގެ ކޮންޓްރޯލުގެ ދަށަށް އަންނާނެތޯ؟ އެއްވެސް ޝައްކެއް ވެސް ނެތް. އެއީ މުސްތަހީލު ކަމެއް. އެހެން ނުވެއްޖެނަމަ، ނާޒިމް އިންނަން ޖެހޭނީ އުމުރުގެ ޖަލުގައި ނޫންބާ؟ ވީމާ، މިފަދަ ކަނޑުކޮސް ކަމެއް ނާޒިމް ނުކުރައްވާނެ ކަމަށް ދިވެހި އެންމެހާ ފުލުހުންނާ ސިފައިން ގަބޫލު ކުރައްވާނެ. އެ ބުނާ ފިސްތޯލައާއެކު ފެނުނު ކަމަށް ބުނާ ވަޒަންތައް ވެސް ފިސްތޯލައަކާ ދިމާނުވޭ. މިއިން ވެސް އެނގެނީ މި ކިޔާ ފިސްތޯލައަކީ ނާޒިމުގެ އެއްޗެއް ނޫންކަން. އެ ކޮޓަރީގެ ވަޒަނާއެކު ފިސްތޯލައެއް އޮތްކަމަށް މައުލޫމާތު ލިބިގެން ވަން ނަމަ، އެ ފިސްތޯލައިން ރައްކާތެރިވުމަށް ވިސްނަން ޖެހޭއިރު، ބޮޑު އަޑުފަތްގަނޑެއް ނީއްވާނެ. އެހެނީ އެ އަޑަށް ނާޒިމް ހޭލެވިގެން ފިސްތޯލަ ބޭނުންކޮށް ހަމަލާއެއް ދީފާނެ ކަމަށް ވިސްނަން ޖެހޭނެ. ވީމާ އެއްވެސް ބިރެއް ސިހުމެއް ނެތި ގޮސް އެތަނަށް ވަން މީހުން އެތަނުގައި ހަތިޔާރު ވަން މީހުނަށް އެއްވެސް ބިރެއް ސިހުމެއް ނެތި ގޮސް އެތަނަށް ވަން މީހުނަށް އެތަނުގައި ހަތިޔާރު ނެތްކަން ޔަޤީންވޭ. ހަތިޔާރު ހުރިކަމަށް ޝައްކު ކުރެވޭ ތަންތަނަށް ވަންނަން ޖެހެނީ ސިފައިންގެ އެހީތެރިކަން ހޯދައިގެން. ހަތިޔާރު ހުރި ތަނަކަށް ވަންނަން ހަމަޖެހިފައިވާ ގަވާއިދާ ޚިލާފަށް ކަމިޝަނަރ އޮފް ޕޮލިސް އަމަލުކުރެއްވީ ކީއްވެގެންތޯ ބަލާ ތަހުގީގު ކުރަން އެބަ ޖެހޭ. މި ހުރިހާ ކަމަކުން ޔަޤީން ވަނީ އެ ފިސްތޯލައަކީ މޫނު ނިވާކޮށްގެން ތިބެ އެތަނަށް ވަން އަދީބުގެ ގޭންގުގެ ކުދިން ވެއްދި ދަބަހުގައި އޮތް ފިސްތޯލައެއްކަން. އަދި އެ ދަބަހުގައި އެ ފިސްތޯލަޔާ އެ ޕެންޑްރައިވް ވެސް އޮތް. ނާޒިމުގެ ރޭގަނޑު ދަންވަރު ވަދެ ނާޒިމް ހައްޔަރުކޮށްފައިވަނީ މާފިޔާ ގޭންގަކުން ކަން ކުރާ ގޮތަށް. ސާޗް ޓީމުން ތަން ފާސްކޮށްފައިވަނީ ފުލުހުންގެ މިކަމަށްޓަކައި ހަދާފައިވާ ގަވާއިދާ ޚިލާފަށް. ގަވާއިދާ ޚިލާފަށް ކަމިޝަނަރ އޮފް ޕޮލިސް މި އޮޕަރޭޝަން ހިންގީ ކީއްވެގެންތޯ؟ ސާޗް ޕާޓީއެއް ތަނަކަށް ވަންނަން ޖެހެނީ ނޫސްވެރީންނާއެކު ކެމެރާ ކުރަމުން. އެހެންނަމަވެސް ކާނަލް ނާޒިމްގެ ގެޔަށް ވަދެފައިވަނީ މޫނު ނިވާކޮށްގެން ތިބި އެތަކެއް މީހުން. އޭގެ ތެރެއިން ތިން މީހަކު ބާރުގެ ބޭނުންކޮށް ނާޒިމާއި ނާޒިމުގެ އަނބިކަނބަލުން ކޮޓަރިން ބޭރުކޮށް ސިޓިން ރޫމަށް ގެނެސް ކުޑަކަކޫ ޖައްސާ ފާރާ ދިމާލަށް މޫނުލާ. ދެން އެމީހުން ކޮޓަރީގައި ކުރި ކަމެއް ކުރުމަށްފަހު ސާޗް ޓީމް އައުމުން މޫނު ނިވާކޮށްގެން ތިބި މީހުން ދިޔައީ. ވީމާ، މި ކޮޓަރިއަށް ވަނީ ޕާޓޭ ކުދިންކަން ނުވަތަ އެސްއޯ ފުލުހުންކަން ދަނެގަންނާނީ ކިހިނެއްތޯ؟ މޫނު ނިވާކޮށްގެން ގޮސް އެންމެ ފުރަތަމަ އެ ކޮޓަރިއަށް ވަދެ ފިސްތޯލަ އެ ކޮޓަރީގައި ބޭއްވި ކަމަށް ސޯޝަލް މީޑިއާގައި އެ ފެންނަ ދެ އެސްއޯ ކުދިން އެކަން ނުކުރައްވާ ކަމަށް ހުއްޖަތަކީ ފަހެ ކޮބާތޯ؟ އެކުދިން ކުއްލިއަކަށް މުއްސަނދި ދިރިއުޅުމެއް ފައްޓަވާ ސިންގަޕޫރަށް ޒިޔާރަތްކޮށް، ރާއްޖޭން ބޭރުގައި އުޅެން ފެއްޓެވި ވާހަކަ ސޯޝަލް މީޑިއާގައި ކުއްލިއަކަށް ފެތުރެން ޖެހުނު ގޮތެއްވެސް މިއަދު ވަނީ ހޯދަން ޖެހިފަ. ރޭގަނޑު ދަންވަރު ގޭގެ ދޮރު ވައްޓާލާފަ، މޫނު ނިވާކޮށްގެން ތިބި ބަޔަކު ކޮޓަރިއަށް ވަދެ، ގޭގެ ވެރިން ކޮޓަރިން ބޭރުކުރުމަށްފަހު، ރަހީނުކޮށް ކޮޓަރިން ބޭރުގައި ބޭތިއްބުމަށްފަހު، ފަހަތުން އައި ބަޔަކު އެ ކޮޓަރިއަށް ވަދެ، އޭ، އޭ، މިއޮތީ ފިސްތޯލައެކޭ ބުނުމުން، އެ ފިސްތޯލައަކީ އެއީ އެ ކޮޓަރީގައި ދިރިއުޅޭ މީހުންގެ ފިސްތޯލައަކަށް ވަނީ ކޮން ހަމައަކުންތޯ؟ ގޮވާ އެއްޗެހިތައް އެ ދަބަހުގައި ހުރިކަމަށް ކަމިޝަނަރ އޮފް ޕޮލިސް ފުރަތަމަ އިޢުލާން ކުރެއްވި. އެކަން ވެސް ފަހުން ވީ ބޮޑުވެގެންވާ ދޮގަކަށް. ނުވަތަ ފަހުން އެ ވާހަކަ އެއްގޮތަކަށް ވެސް ނުދައްކަނީ. ވީމާ މީ ދޮގާއި އޮޅުވާލުމުން ފުރިގެންވާ ބޮޑު ކަންތައްގަނޑެއް. ނާޒިމްގެ މައްޗަށް ޙުކުމް ކޮށްފައިވަނީ އެއްވެސް ހެއްކެއް ޤަރީނާއެއް ހުރެގެނެއް ނޫން. އެއާ ޚިލާފަށް ޕެންޑްރައިވާ ފިސްތޯލައަކީ ނާޒިމްގެ އެއްޗެއް ނޫން ކަމަށް ފުލުހުން އެބަ ހެކިދޭ. ތަޙުޤީޤު ޓީމުގެ އިސްވެރިޔާ ފާހަގަކުރެއްވި ގޮތުގައި ނާޒިމް ނުވަތަ އެ ގޭގައި ދިރިއުޅޭ އެއްވެސް މީހެއްގެ ފިންގަރ ޕްރިންޓާއި ފެނުނު ތަކެތީގެ ހުރި ފިންގަރ ޕްރިންޓާއި ދިމާނުވޭ. ނާޒިމްގެ މައްޗަށް ތުހުމަތުކުރާ މައްސަލައާއި ގުޅުންހުރި އެއްވެސް އެއްޗެއް ނާޒިމްގެ ފޯނަކުން ވެސް ނުފެނޭ. ނާޒިމްގެ ގެ ބަލައި ފާސްކުރަން ދާން ޖެހޭކަން އެނގިވަޑައިގަތީ ކޯޓު އަމުރު ލިބުނު ފަހުން. ވީމާ، މި ޑްރާމާއަކީ ނާޒިމް ފްރޭމް ކުރުމަށް ކަމިޝަނަރ އޮފް ޕޮލިސް ހިންގި ބޮޑު ޖަރީމާއެއް. މި އޮޕަރޭޝަން ހިނގި ވަގުތުގައި އަދީބު އިނީ ކަމިޝަނަރ އޮފް ޕޮލިސްގެ ރަސްމީ ކޮޓަރީގައި ފުލުހުންގެ މައި މަރުކަޒުގައި. އަދި ފޮރެންސިކް ޑިޕާޓްމަންޓުން ޗެކް ކުރާއިރު، އެ ދަބަހުގައި ނެގި ޕެންޑްރައިވް އެންމެ ފަހަށް ހުޅުވިކަމަށް ވަނީ 2014 އޮގަސްޓް 24ގަ. އޭގައިވާ ޗާޓުގައިވާ ގޮތުން މިހާރުގެ އޮޑިޓަރ ޖެނެރަލް ޙަސަން ޒިޔަތު އޮޑިޓަރ ޖެނެރަލް ކަމަށް ބުނެފައިވޭ. ނަމަވެސް، ޙަސަން ޒިޔަތު އޮޑިޓަރ ޖެނެރަލް ކަމަށް އައްޔަން ކުރެވުނީ 24 ނޮވެމްބަރު 2014ގަ. ޙަސަން ޒިޔަތު އެ މަގާމް ލިބުމުގެ ކުރިން ޙަސަން ޒިޔަތަކީ އޮޑިޓަރ ޖެނެރަލްކަން އެ ޕެންޑްރައިވްގައިވާ ޗާޓުން އެނގޭ. އެހެންކަމުން އެ ޕެންޑްރައިވް ނިސްބަތްވަނީ ސަރުކާރުގެ ޕޮލިސީ ލެވެލް މީހަކަށް. އެއީ އަދީބު. ޙަސަން ޒިޔަތަށް އޮޑިޓަރ ޖެނެރަލްކަން ލިބިފައިވަނީ ވެސް އަދީބުގެ ގާތް އެކުވެރިޔަކަށް ވެގެން. ވީމާ، އެއީ އަދީބުގެ ޕެންޑްރައިވެއް ކަމަށް ވުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. ފުލުހުންގެ ފޮރެންސިކް ޑިޕާޓްމަންޓުން ޕެންޑްރައިވް ޗެކް ކުރުމަށްފަހު ނެރުނު ރިޕޯޓުގައި ޕެންޑްރައިވަކީ ނާޒިމަށް ނިސްބަތްވާ އެއްޗެއް ނޫންކަމަށް ވަނީ ވަރަށް ސާފު ބަހުން ވިދާޅުވެފަ. ވީމާ ކޯޓުގެ ޙުކުމަކީ ޔާމީނުގެ އޯޑަރަށް އިއްވައިގެން އުޅޭ ޙުކުމެއްކަން ޔަޤީން. 17 މާޗް 2015ގައި ސިއްރުން ހެކިބަސް ދިން ފުލުހުންގެ މީހާއަށް ހެކިބަސް ދިނުމުގައި ބުނެވުނީ ތަޙުޤީޤު ކުރީ އޭނާ ކަމަށް. ދައުލަތުގެ ފަރާތުން ހެކިބަސް ދީފައިވާ ހަތަރު މީހުން ވަނީ ދެފަހަރު ދެގޮތަށް ވާހަކަ ދައްކާފަ. އެހެންކަމުން ޝަރީއަތް މަޖިލީހުގައި މި މީހުންގެ ހެކިބަސް ޤަބޫލު ނުކުރެވޭނެ. ނާޒިމްގެ ދިފާޢީ ވަކީލު މި ވާހަކަ ފާހަގަކޮށް، ކޯޓުގައި ދެންނެވިޔަކަސް އެ ވާހަކަ ގާޒީ އަޑުއަހާ ކަމަކަށް ނުވޭ. އެ ކޮޓަރިއަށް ވަނީ އެއްބައެއް. ތަޙުޤީޤު ކުރީ އެއްބައެއް. ޑިވައިސްއެއް ބޭނުންކޮށްގެން އަޑު ބަދަލުކޮށްގެން ނިވަލުގައި ތިބެގެން ހެކިބަސް ދިނީ ވެސް ހަމަ އެއްބައެއް. ކިތާބީ ހެކިތަކާއި މި މީހުންގެ ހެކިބަހާއި ދިމާނުވޭ. ދިފާޢީ ހެކިންގެ ގޮތުގައި 51 ހެކިން ހުށަހެޅުނަސް ހެކިބަސް ނަގާފައިވަނީ އެންމެ ތިން މީހެއްގެ. ވީމާ މުޅި ޝަރީއަތަކީ ބޮޑު ޖޯކެއް. ކާނަލް ނާޒިމް އުޅުއްވާ ގެ ރެއިޑް ކުރުމުގެ ހަތަރު ދުވަސް ކުރިން އެސްއޯ ޓީމް ޚާއްޞަ އޮޕަރޭޝަނަކަށް ރެޑީ ކުރުމަށް އޭރުގެ އޭސީޕީ ހަބީބް އެސްއޯގެ ވެރިޔާ އޭސީޕީ ހުސަން އާދަމަށް އެންގި ކަމަށްވޭ. ނަމަވެސް މި އޮޕަރޭޝަން ހިންގި ވަގުތު ހުސަން އާދަމަކަށް އެއްވެސް މައުލޫމާތު ލިބިފައި ނުވާ ކަމަށް އޭނާ އެބަ ވިދާޅުވޭ. އެހެންކަމުން މިކަމަކީ އެސްއޯ ފުލުހުންގެ ތެރެއިން ކަމިޝަނަރ އޮފް ޕޮލިސް ބޭނުންވާ ބަޔަކު ހޮވައިގެން ފުލުހުންގެ މަރުކަޒު ނޫން ތަނެއްގައި ތިބެގެން ރާވައިގެން ހިންގި އޮޕަރޭޝަން. މި ހުރިހާ ކަމެއް ހިނގަމުން ދިޔައިރު، ފުލުހުންގެ އިންޓެލިޖެންސްގެ ވެރިންނަށް މިކަން ސިއްރު ކުރީ ކީއްވެގެންތޯ ބަލާ ތަހުގީގު ކުރަން އެބަ ޖެހޭ. އެސްއޯ ފުލުހުންގެ ވެރިޔާއަށް ނޭނގި އެސްއޯ ފުލުހުންގެ ލައްވާ މިފަދަ ނާޒުކު އޮޕަރޭޝަނެއް ހިންގީ ކީއްވެގެންތޯ ވެސް ބަލާ ތަހުގީގު ކުރަން އެބަ ޖެހޭ. އޭސީޕީ ހަބީބު ދަންވަރު އަދީބު އުޅޭ ގެޔަށް ވަންނަނިކޮށް ވަނީ ފެނިފަ. އަދި މި އޮޕަރޭޝަންގެ ދެ ދުވަސް ފަހުން ޑެޕިއުޓީ ކަމިޝަނަރަކަށް މި ހަބީބު ޕްރޮމޯޓް ކޮށްފައިވޭ. މީވެސް ތަހުގީގު ކުރަން ޖެހޭ ކަމެއް. ޖަރީމާ ހިންގުމަށް އަދީބު އެސްއޯ ފުލުހުން ބޭނުންކުރުމުގެ ޝަކުވާ ފުލުހުންގެ ސީނިއަ އޮފިސަރުން ވަނީ ރައީސް ޢަބްދުﷲ ޔާމީނަށް ކޮށްފަ. އެސްއޯ ފުލުހުން ޖަރީމާ ހިންގާކަމުގެ ޝަކުވާ ކާނަލް ނާޒިމް ވަނީ ރައީސް ޔާމީނަށް ކޮށްފަ. މިކަންކަމަކީ ސީޕީ ހުސަން ވަހީދު އަދީބާއި ގުޅިގެން ތަކުރާރުކޮށް ހިނގާ ކަންކަން. މި މައްސަލަތަކާއި ގުޅިގެން ނާޒިމް ދެކެ ސީޕީ ހުސަން ވަހީދާއި އަދީބު ވަނީ އިންތިހާއަށް ރުޅިއައިސްފަ. އަދި އަދީބު ވަނީ ނާޒިމަށް ބޮނޑިއެއްދޭން ބުނެފަ. އަދީބުގެ ކަރަޕްޝަން މައްސަލައެއް ތަހުގީގު ކުރުމަށް ފުލުހުންގެ މައްޗަށް ހޯމް މިނިސްޓަރ އުމަރު ނަސީރު އަމުރު ކުރުމުން ފުލުހުންގެ މައްޗަށް އުމަރު ނަސީރަށް އަމުރު ނުކުރެވޭ ގޮތަށް ރައީސް ޔާމީނު ވަނީ އުމަރުގެ ގާނޫނީ ބާރުތައް ނަންގަވާފަ. މި މައްސަލައާއި ގުޅިގެން އަދީބު ވަނީ އުމަރަށް ވެސް އިންޒާރު ކޮށްފަ. ކުރީގައި ވެސް މީހުން ފްރޭމް ކުރުމަކީ އެސްއޯ ފުލުހުން ހިންގާފައިވާ ކަމެއްކަމަށާ މިފަހަރު ނާޒިމް ވަނީ ފްރޭމް ކުރެވިފައި ކަމަށް ނާޒިމްގެ ދިފާއީ ވަކީލުން ކޯޓުގައި ދެންނެވި. ނާޒިމްގެ މައްޗަށް ސާބިތުވާ ކަމަށް ކަނޑައަޅައި ކުރި ހުކުމަކީ ކުރިން ވެސް ނިންމާފައި ހުކުމެއް ކަމަށާއި، މިއީ ރާއްޖޭގެ އަދުލުގެ ނިޒާމަށް އަނެއްކާވެސް ކަޅު ދުވަހެއް ކަމަށް ގާނޫނީ ވަކީލް ޝާހީން ހަމީދު ވިދާޅުވާއިރު، ރާއްޖޭގެ ހުރިހާ ގާނޫނީ ވަކީލުން މިކަމަށް އިއްތިފާގުވެލައްވާ. ހޯމް މިނިސްޓަރ އުމަރު ނަސީރު ވިދާޅުވީ، ފުލުހުންގެ މައްޗަށް އަމުރު ކުރުމުގެ ބާރު އޭނާގެ ކިބައިން ރަސްމީ ރައީސް ޔާމީނު ވަނީ ނަންގަވާފައި ކަމަށް. އަދި އިތުރަށް ވިދާޅުވީ، ނާޒިމްގެ ޝަރީއަތް ހުއްޓުވޭނެ ބާރެއް ހޯމް މިނިސްޓަރ ލިބިވަޑައިގެންފައިވާ ނަމަ، އެކަން ކުރައްވާނެ ކަމަށް. ނާޒިމަކީ ހީރޯއެއް ކަމަށް ވެސް އުމަރު ވިދާޅުވި. އަދި ނާޒިމް މިނިވަންވާނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށް ވެސް އުމަރު ވިދާޅުވި. ޑޮކްޓަރ އަފްރާޝީމް އަވަހާރަކޮށްލުމުގެ ބައިވެރި ކަމަށް ތުހުމަތު ކުރެވޭ ޔާމީނުގެ ކުރީގެ ޕްރައިވެޓް ސެކިއުރިޓީއަކަށް އުޅުނު އަޒްލީފްގެ ޕާސްޕޯޓް ވަނީ ކޯޓުގެ އަމުރަށް ހިފަހައްޓާފަ. ނަމަވެސް ކާނަލް ނާޒިމު ޗުއްޓީއަކަށް ރާއްޖޭން ބޭރަށް ފުރާވަޑައިގަތުމާއެކު، ޑިފެންސް މިނިސްޓްރީ ހިންގެވުން ވަގުތީ ގޮތުން އަދީބާ ހަވާލު ކުރެވުނު ހަ ދުވަހުގެ ތެރޭގައި ސީދާ އަދީބު ސޮއިކޮށްފައިވާ ސިޓީއަކުން އިމިގްރޭޝަނަށް އަމުރުކޮށް، އަޒްލީފްގެ ޕާސްޕޯޓް ވަނީ ދޫކޮށްލާފަ. އަދި އަދީބު ވަނީ އަޒްލީފް ރާއްޖޭން ބޭރަށް ފުރުވާލާފަ. އެހެންކަމުން އަފްރާޝީމު މަރުގެ ހާދިސާގެ ހަގީގީ ގާތިލުން ހޯދުމަށް ވެސް މިކަމުގެ ސަބަބުން ދަތިތަކެއް ކުރިމަތިވާނެ. މި މައްސަލައާއި ގުޅިގެން އަދީބާއި ނާޒިމާ ވަނީ ބޮޑެތި ޒުވާބުތަކެއް ކޮށްފަ. މި ޒުވާބާއި ގުޅިގެން ވެސް ނާޒިމަށް ބޮނޑިއެއް ދޭން އަދީބު ވަނީ ބުނެފަ. މި ޕާސްޕޯޓްގެ މައްސަލައާއި ގުޅިގެން ހިނގާދިޔަ ކަންތައްގަނޑުގައި އިމިގްރޭޝަން ކޮންޓްރޯލާއާއި ޑެޕިއުޓީ ކޮންޓްރޯލާ ވަނީ އެހެން ތަނަކަށް ބަދަލުކޮށްފަ. އަޒްލީފްގެ ޕާސްޕޯޓް ލިބުމާއި އެއްކޮށް އަޒްލީފް ވަނީ ފުރައިގެން ގޮސްފަ. އަޑު އަރުވާފައި ވަނީ ޖިހާދަށް ސީރިޔާ ދިޔައީ ކަމަށް. ނަމަވެސް މައުލޫމާތު ލިބޭ ގޮތުގައި އަޒްލީފް މިހާރު ހުރީ މެލޭޝިޔާގެ އަދީބު ހިފާފައި ހުންނަ ފްލެޓެއްގަ. އެހެންކަމުން އަފްރާޝީމް މަރުގެ މައްސަލައެއްގައި ތުހުމަތު ކުރެވޭ މީހާ އަދީބާއި ގުޅުން އޮތުމުން ސީރިއަސްކޮށް ވިސްނާލަން އެބަޖެހޭ. މިކަހަލަ ވިސްނުމެއްގެ ތެރޭގައި މިކަހަލަ ވިސްނުމެއްގެ ތެރޭގައި ތިއްބާ، 13 އޭޕްރީލް 2015ގައި މުޅި ޤައުމު ސިއްސުވާލީ ޑޮކްޓަރ އަފްރާޝީމް އަވަހާރަކޮށްލި ކަމަށް ބުނާ ހުމާމް ކޯޓުގައި އޭނާގެ މައްސަލާގެ އިސްތިއުނާފްގެ މަރުހަލާގައި ވާހަކަ ދައްކަމުން، ޑޮކްޓަރ އަފްރާޝީމްގެ މަރުގެ މައްސަލަ ބޮޑަށް އެނގޭނީ ރައީސް ޔާމީނާ އަދި އަދީބާ ދެމީހުންނަށް ކަމަށް ބުނުމުން. ދެން އެންމެންގެ ހަނދާނަށް އައީ، މިހާރުގެ ހޯމް މިނިސްޓަރު މާ ކުރީގައި ޑޮކްޓަރ އަފްރާޝީމް މަރުގެ އިލްޒާމް ޔާމީނުގެ ބޮލުގައި އެޅުވި ވާހަކައެއް. މީ ވަރަށް ސީރިއަސް މައްސަލައެއް. އަދީބާ ޔާމީނުގެ މައްޗަށް މި މަރުގެ މައްސަލާގެ ތުހުމަތު ކުރެވެނީ ތަހުގީގު ކުރަން ޖެހޭ މިންވަރަށް. ޑޮކްޓަރ އަފްރާޝީމްގެ މައްސަލަ ތަހުގީގު ކުރުމަކީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް. އަފްރާޝީމް ތަހުގީގުގެ ކަންތައް އެންމެ ގާތުން އެނގޭ އެކަކަށް ކުރީގެ ޑިފެންސް މިނިސްޓަރ ވާނެ. އެހެނީ އަފްރާޝީމްގެ މަރުގެ ހާދިސާ ހިނގި އިރުވެސް ނާޒިމަކީ ރާއްޖޭގެ ޑިފެންސް މިނިސްޓަރ. އާތަރ ބްރަދާސްއާ އަދީބާ ގުޅުމާއި، މި މީހުންގެ ޑްރަގް ނެޓްވޯކް ރާއްޖޭގަ އޮތް މިންވަރާ، އަދީބުގެ ކަރަޕްޝަނާއި ފަސާދައިގެ ނެޓްވޯކް އޮތް މިންވަރު އެންމެ ބޮޑަށް އެނގޭ މީހަކަށް ކާނަލް ނާޒިމް ވާނެ. ނާޒިމްގެ މިޒާޖު އެނގި، މި ފަސާދައިގަ ބައިވެރި ނުވާނެކަން އެނގުމުން ދެން ޖެހޭނީ ނައްތާލަން. އޮންބޯޑު ނުވެއްޖެނަމަ، ޤާދިރު ޚާނުވެސް މީހުން ގެއްލުވާލަނީ. ދެން އަޅުގަނޑު މި ކިޔާދެނީ ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދާ ބެހޭ ގޮތުން ޑިމޮކްރަސީ ލެބުން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓް. އާދެ، ބައިނަލްއަޤްވާމީ ދަތިކުރުމުގެ ފިޔަވަޅުތަކަކަށް ކެތެއް ނުކުރެވޭނެ. މި ލިޔުމުގެ ފުރަތަމަ ހެޑްލައިން. ދެވަނަ ހެޑްލައިނެއްގެ ގޮތުގައި މިއޮތީ ކުރީގެ ރައީސް ނަޝީދުގެ މައްޗަށް ޓެރަރިޒަމްގެ ދައުވާއެއް ނުކުރެވޭނެ. ޤައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާއާއި، ޑިފެންސް މިނިސްޓަރާއި، އެމްއެމްޑީއެފްގެ އިސް ވެރިންނާއި، ކަމިޝަނަރ އޮފް ޕޮލިސް ގުޅިގެން މީހަކު ހައްޔަރުކުރުމުން އެއީ ޓެރަރިޒަމް ކަމަކަށް ނުބެލެވޭނެ. އެހެނީ އެއީ ޤައުމުގެ ގާނޫނީ އެންމެ މަތީ ވެރިން. ހައްޔަރުކުރީ ވެސް ސިއްރަކުން ނޫން. ވީމާ، ޤައުމުގެ ގާނޫނީ ވެރިން މަޝްވަރާކޮށްގެން ގުޅިގެން މީހަކު ހައްޔަރުކުރުމުން އެއީ ޓެރަރިޒަމް ކަމަށް ކޯޓަކުން ހުކުމް ކުރުމަކީ ޖޯކެއް. މުޅި ދުނިޔެވެސް ދެކެނީ މީ ޖޯކެއް ކަމަށް. އެ ހުކުމް ކުރި ފަނޑިޔާރުންނަކީ ހަމަ ތަސައްރަފު ގޮސްފައިވާ ބައެއް ކަމަށް ބެލެވޭ. އަދި އެފަދަ ދައުވާއެއް ކުރާ ޕީޖީއަކީ ވެސް ހަމަތަކާ އުސޫލުތައް ނޭނގޭ މީހެއް. ބައެއްފަހަރު ފުލުހުން މީހުން ހައްޔަރު ކުރުމުން އެމީހުން ހައްޔަރު ކުރާނެ ޖާގައެއް ނެތްކަމަށް ކޯޓުން ހުކުމް އެބަ ކުރޭ. އެފަދަ ހާލަތެއްގައި ފުލުހުންގެ ހައްޔަރަކީ ޓެރަރިޒަމް ކަމަކަށް ކޯޓަކުން ހުކުމެއް ނުކުރޭ. ސަބަބަކީ އެއީ ޤާނޫނީ ފަރާތްތަކަށް ވާތީ. ކަންކުރަން ވާގޮތަށް ނުކުރެވި ދިޔުމަކީ އިންސާނީ ސަބަބުގެ ތެރެއިން ސަބަބެއް. ކްރިމިނަލް ކޯޓުގެ އިސް ގާޒީ ހައްޔަރުކޮށް، ބަލަހައްޓަމުން ދިޔައީ ސަލާމަތާ ބެހޭ ލަޝްކަރު. ވީމާ، ޤައުމުގެ ސަލާމަތާ ބެހޭ ލަޝްކަރަކީ ޓެރަރިސްޓުން ކަމަށް ކުރީގެ ޕީޖީ އަލްއުސްތާޛް އަޙްމަދު މުޢިއްޒު ދައުވާކޮށްފައިވާ ފަދައިން ގާނޫނުގައި ކަނޑައަޅާފައިވާ ގޮތާ ޚިލާފަށް. އާދެ، ވީމާ، ޤައުމުގެ ސަލާމަތާ ބެހޭ ލަޝްކަރަކީ ޓެރަރިސްޓުން ކަމަކަށް ކުރީގެ ޕީޖީއެއް ވިދާޅެއް ނުވޭ. ކުރީގެ ޕީޖީ އަލްއުސްތާޛް އަޙްމަދު މުޢިއްޒު ދައުވާކޮށްފައިވާ ފަދައިން ގާނޫނުގައި ކަނޑައަޅާފައިވާ ގޮތަށް އެކަން ކުރެވިފަކާ ނުވޭ. ނަމަވެސް ޕީޖީ އަލްއުސްތާޛު މުމްތާޒު މުޙްސިން ވަނީ ޓެރަރިޒަމްގެ ދައުވާއަކަށް އެ ދައުވާ ބަދަލުކޮށްފައި. މީ ރާއްޖޭގެ ޝަރުއީ ނިޒާމުގެ މައްޗަށް މިހާރުގެ ސިޔާސީ ވެރިން އަތްގަދަކޮށްގެން ގޮސް ކުރެވިފައިވާ ލަދު ހުތުރު ހުކުމެއް. ނަޝީދުގެ މައްސަލަ ސިޔާސީ ޝަރީއަތަކަށް ބަދަލުވުން. އޭރުގެ ޕީޖީ އަޙްމަދު މުޢިއްޒު އަންގަވައިގެން ހިއުމަން ރައިޓްސް ކަމިޝަންއިން ތަހުގީގުކޮށް، ޝަރީއަތަށް މައްސަލަ ހުށަހަޅާ ދެފަހަރަކު ޝަރީއަތުގެ އަޑުއެހުން ވެސް ބާއްވާފައިވޭ. 3 އަހަރަކަށް މި ޝަރީއަތް ދެމިގެން ދިއުމަށްފަހު، ޝަރީއަތް ކުރިއަށް ދަމުން ދަނިކޮށް ކުއްލިއަކަށް މައްސަލަ ކޯޓުން އަނބުރާ ޕީޖީ ނަންގަވައިފި. މިހާރު ޕީޖީއަކަށް ހުންނެވީ އެހެން ބޭފުޅެއް. ޕީޖީ މުމްތާޒު މުޙްސިން މައްސަލަ އަނބުރާ ނެންގެވުމުން އެންމެން ވެސް ހީކުރީ އެ ޝަރީއަތް އެހާ ހިސާބުން ނިމުނީ ކަމަށް. ނަމަވެސް މުޅި ދުނިޔެ ސިއްސުވާލީ އެ ޝަރީއަތުގެ ސީޣާ ބަދަލުކޮށް، މާބޮޑު ހުކުމެއް ލިބޭ ފަދަ ގޮތަކަށް ދައުވާ ބަދަލުކޮށް އަލުން މައްސަލަ ކޯޓަށް ވެއްދުމުން. އާދެ، މިފަހަރު ކުރެއްވީ ޓެރަރިޒަމްގެ ދައުވާ. ނަމަވެސް ކުރީގެ ޕީޖީ ދައުވާ ކުރައްވާފަވަނީ ގާނޫނާ ޚިލާފަށް މީހަކު ބަންދުކުރުމުގެ ވާހަކައެއް. މިހާ ބޮޑު ތަފާތެއް ދެ ޕީޖީންގެ ހުރި މައްސަލަޔަކީ ސީރިއަސް މައްސަލައެއް ނޫނަސް، ކޮށްކޮށް ތިބި ޝަރީއަތް ހުއްޓާލާފައި 3 އަހަރު ފަހުން ތަފާތު ދައުވާއެއް ކުރުމަކީ ވަރަށް ސީރިއަސް މައްސަލައެއް. އަމުދުން ގާނޫނު އަސާސީގެ ވާގޮތުން އެއްވެސް މީހަކަށް ލުއި އަދަބެއް ދެވެން އޮއްވާ، ބޮޑު އަދަބެއް ދިނުމަކީ ގާނޫނު އަސާސީގެ މުޅި ރޫހާ ޚިލާފު ކަމެއް. އެހެންކަމުން އެންމެނަށް ވެސް ގަބޫލު ކުރެވެނީ ގާނޫނީ އިމުން ބޭރުވެ ސިޔާސީ ޝަރީއަތަކަށް މި ޝަރީއަތް ބަދަލުވެގެން ދިޔަ ކަމަށް. ދައުވާ ބަދަލުކުރުމަކީ ގާނޫނު އަސާސީއާ ޚިލާފު ކަމެއް. ދެން ސުވާލަކީ، ކުރަމުންދިޔަ ޝަރީއަތް ހުއްޓާލާފައި ބޮޑު ހުކުމެއް ލިބޭ ފަދަ ދައުވާއެއް އަލުން ކުރީ ޕީޖީ މުމްތާޒު މުޙްސިނުގެ އަމިއްލަ އިޚްތިޔާރުގައިތޯއެވެ؟ މިއީ ގަބޫލު ނުކުރެވޭ ކަމެއް. މުޅި ދުނިޔެވެސް ޤަބޫލު ކުރަނީ މި ދައުވާއާ ދައުވާގެ ޙުކުމަކީ ޕީޖީއަށް ސަރުކާރުން ލިޔެފައި ދީގެން ކުރެއްވި ކަމެއްކަމަށް. އެހެންކަމުން މީ ވަރަށް ސީރިއަސް މައްސަލައެއް. މީ މުޅި ޤައުމު ލަދުގަންނަ ވަރުގެ ބޮޑު ހުތުރުކަން ބޮޑުވެގެން ވާ ކަމެއް. ޝަރީއަތްކޮށްފައިވަނީ ހުރިހާ އިޖްރާއަތްތަކާ ޚިލާފަށް. ރާއްޖޭގެ ހުރިހާ ލޯޔަރުން މި ވާހަކަ މިގޮތަށް އެބަ ދައްކާ. ނަޝީދުގެ ދިފާޢީ ލޯޔަރުން ހުށަހެޅުއްވި ހެކިބަސް ކޯޓުން ގަބޫލު ނުކުރެއްވި. ކޯޓުން ބުނީ، ދައުލަތުގެ ހެކި ނަފީކުރެވޭވަރުގެ ހެއްކެއް ނުދެއްކޭނެކަމަށް. މީ ދުނިޔޭގެ އެއްވެސް ކޯޓެއްގައި ހިނގި ޝަރީއަތެއްގައި ހިނގާދިޔަ ކަހަލަ ހަމަތަކެއް ނޫން. އެހެންކަމުން މިއަކީ ޝަރީއަތެއް ކުރީ ކަމަކަށް އެއްވެސް ބަޔަކު ގަބޫލު ނުކުރޭ. މީ ގޮށްމުށުގެ ބާރުން ހިނގި ބޮޑު ޖަރީމާއެއްކަމުގައި ނޫނީ ދިވެހި ރައްޔިތުން ވެސް އަދި މުޅި ދުނިޔެ ވެސް ގަބޫލު ނުކުރޭ. 21 ވަނަ ޤަރުނުގެ ތަހުޒީބީ ހަމަތައް ފޫވައްޓާލި މައްސަލާގައި މުޅި ދުނިޔެ ކަންބޮޑުވޭ. ނަޝީދަކީ ރާއްޖޭގެ ކުރީގެ ރައީސް. އަދި ރާއްޖޭގެ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީގެ އެންމެ އިސްވެރިޔާ. އަދި މިދިޔަ ރިޔާސީ އިންތިޚާބުގެ އެންމެ ބޮޑު ތާއީދު އޮތް ކެންޑިޑޭޓުވެސްމެ. ވީމާ މިއީ ރާއްޖެއާއި ރާއްޖެއިން ބޭރުގެ މައްސަލައެއް. އަނެއްކޮޅުން ޝަރީއަތް ނަޝީދަކީ ބައިނަލްއަޤްވާމީ ސިޔާސީ މައިދާނުގެ ވަރަށް މަޝްހޫރު ލީޑަރެއް. އެހެންކަމުން މި މައްސަލާގައި ދުނިޔޭގެ ލީޑަރުންގެ ހަރުކަށި އިލްތިމާސްތައް ވަނީ ދިވެހި ސަރުކާރަށް އަމާޒުވެފަ. ސިޔާސަތެއް ރައީސް ޔާމީނުގެ ގެންގުޅުއްވުމަކީ ދިވެހިންގެ މަސްލަހަތަށް ވިސްނާ ނުލެއްވުމެއް، ގޮތްދޫނުކުރާ ސިޔާސަތެއް ރައީސް ޔާމީނު ގެންގުޅުއްވުމަކީ ދިވެހިންގެ މަސްލަހަތަށް ވިސްނާނުލާ ކުރައްވާ ކަމެއް. ދުނިޔެ ވަނީ 21 ވަނަ ޤަރުނަށް އަލިވިލިފަ. ދުނިޔެ ވަނީ ލާމެހި ގުޅިފަ. އެންމެން ބޯލަނބަންޖެހޭ ހަމަތަކާ އުސޫލުތަކެއް ހުރޭ. ބައިނަލްއަޤްވާމީ ޤާނޫނުތަކެއް އެބަ ހުރި. ބައިނަލްއަޤްވާމީ ޤާނޫނުތަކަށް އެންމެން ބޯލަނބަންޖެހޭ. އަޅުގަނޑުމެންނަކީ ޔޫއެންގެ މެމްބަރު ޤައުމެއް. އަދި ކޮމަންވެލްތް މެމްބަރު ޤައުމެއްވެސްމެ. ސަރަހައްދީ ގުޅުމުގެ މެމްބަރެއް. ވީމާ، ހަމަޔާ އުސޫލުތައް ގަބޫލު ކުރާ ބަޔަކަށް ވާން އެބަޖެހޭ. އެހެންކަމުން، އަޅުގަނޑުމެންގެ ޤައުމުގެ ޢަދްލު އިންސާފު ނެތްކަމަށް ގަބޫލު ކުރެވެނީވިއްޔާ، ފުރަތަމަ ނަސޭހަތް ދެއްވާނެ. ގަބޫލު ނުކޮށްފިކަމަށް ވަނީވިއްޔާ، އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީން އަދަބު ދޭނެ. އާދެ، ދަތިކުރުމުގެ ފިޔަވަޅު އަޅާނެ. ބައިނަލްއަޤްވާމީ ދަތިކުރުމުގެ ފިޔަވަޅު އަޅައިފިކަމަށް ވަނީވިއްޔާ، އެކަމަކީ ރާއްޖޭގެ މުޅި އިޤްތިޞާދު ފުނޑުފުނޑުވެ، ރާއްޖޭގެ އެންމެން ހާލުގައި ޖެހޭނެ ކަމެއް. އެއްވެސް ޝައްކެއްނެތް، ނަޝީދުގެ މައްސަލަ ސަރުކާރުން ހައްލު ނުކޮށްފިނަމަ، ބައިނަލްއަޤްވާމީ ދަތިކުރުމުގެ ފިޔަވަޅާ ކުރިމަތިލާން ޖެހޭ. މުޅި ޤައުމުގެ އެންމެނަށް މިކަމުގައި ދަތިތަކެއް ފޯރާނެ. ސުވާލަކީ، ދެތިން މީހެއްގެ ސިޔާސީ މަންފާއެއް ހާސިލުކުރުމަށްޓަކައި ހުރިހާ ރައްޔިތުން ޤުރުބާން ކުރުމަކީ ޢަދުލުވެރި ގޮތެއްތޯ؟ ޑިމޮކްރަސީ ލެބުން މި މައްސަލަތަކާ ރާއްޖޭގެ މިހާރުގެ ހާލަތާ އަދީބުގެ މައްސަލައެއް ދިވެހިރާއްޖޭގެ އެއްވެސް ކޯޓަކުން އެއްވެސް ތަނަކުން ނުބެލޭ މައްސަލަޔާ މި ހުރިހާ މައްސަލަތަކުގެ އަލީގާ ޑިމޮކްރަސީ ލެބުގެ އިލްތިމާސެއް ނުވަތަ ސަމާލުކަން ރައްޔިތުންނާ އަދި ޚާއްޞަކޮށް ފުލުހުންނާ ސިފައިންނަށް އޮތް ސަމާލުކަމެއް ދެން އޮތީ މި ލިޔުމުގަ. މި ލޮބުވެތި ވަޠަނުގެ ފުލުހުންނާ ސިފައިންގެ ސަމާލުކަމަށް. މި ލިޔުމުގެ ހެޑްލައިނަކީ، އެއްވެސް މީހަކަށް އަނިޔާއެއް ލިބެނީ ވިއްޔާ އެކަމެއް ހުއްޓުވުމަކީ ފުލުހުންނާ ސިފައިންގެ ޤާނޫނީ ޒިންމާއެއް. ނަމަވެސް މިއަދު ރިޓަޔަރޑް ކާނަލް މުޙައްމަދު ނާޒިމް ފްރޭމް ކުރެވި، އަނިޔާވެރި ޙުކުމެއް އިއްވިގެން ޖަލުގެ ތޭރިތަކުގެ ފުރަގަހަށް ލެވި، އަނިޔާ ލިބެމުން ދާކަމަށް ނޭނގޭ ފުލުހެއް ނުވަތަ ސިފައިންގެ މީހަކު ނެތް. ފުލުހުންނާއި ސިފައިންގެ ޕްރޮޓެކްޝަން ލިބިގެން ތިބެ، މި ސަރުކާރުން ދިވެހި ރައްޔިތުންނަށް އެކި ގޮތްގޮތަށް މިދަނީ އަނިޔާ ދެމުން. އަދީބުގެ ފަސާދައިގެ ވާހަކަ އޮޑިޓަރ ޖެނެރަލް ހާމަކުރުމުން ނިޔާޒް އިބްރާހިމް މަޤާމު ވަކިކުރީވެސް ޤާނޫނާ ޚިލާފަށް. އުއްތަމަ ފަނޑިޔާރު އަޙްމަދު ފާއިޒް މަޤާމު ވަކިކުރީވެސް ޤާނޫނާ ޚިލާފަށް. ކުރީގެ ރައީސުގެ މައްޗަށް އުފުލިފައިވާ ދައުވާ ޕީޖީ އަނބުރާ ގެންދިއުމަށްފަހު، ޓެރަރިޒަމްގެ ދައުވާ ކޮށް، 13 އަހަރުގެ ޙުކުމެއް އިއްވައިގެން ޖަލުގެ ތޭރިތަކުގެ ފުރަގަހަށްވެސް ލީ ޤާނޫނާ ޚިލާފަށް. ފުލުހުންގެ ހިމާޔަތުގަ ހުރި ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު މުޅި ދުނިޔެ އެންމެން ކުރިމަތީގައި ތަޅާ ރޯނާ އަރުވާލި މައްސަލަޔަކީ ފުލުހުންނާއި ސިފައިން ލަދުގަންނަ ވަރުގެ އަނިޔާވެރި ޢަމަލެއް. ވީމާ މިއަދުގެ އެންމެ ބޮޑު ސުވާލަކީ، ފުލުހުން ޢަދްލު އިންސާފު ޤާއިމް ކުރައްވަނީތޯ؟ ނުވަތަ އަނިޔާވެރި ބަޔަކަށް ހިމާޔަތް ދެއްވަނީތޯ؟ އަޅުގަނޑުމެން އޮޅިއްޖެ، ކާފުށި ދިއްގަރު ފަޅު އަދީބާއި ޖިހާދު ބޭރު ބަޔަކަށް ޤާނޫނާ ޚިލާފަށް 50 އަހަރަށް ދިން މައްސަލަ ތަޙުޤީޤު ކުރަމުން ދާއިރު، އެމީހުން އެތިބީ ރާއްޖޭގެ ފަޅުރަށްތަކާއި ފަޅުފަރާއި ގިރިގިރިތައް ގާނޫނާ ޚިލާފަށް ދިނުމުގެ ބާރުވެރިންގެ ގޮތުގަ. އެމްޕީއެލްގެ 76 މިލިއަން ރުފިޔާ ޑޮލަރު ގަންނަ ނަމުގައި ހޯދާ އަދީބުގެ ބައްޕަގެ ކުންފުންޏެއްގައި އަދިވެސް ދަނީ ރޯލު ކުރަމުން. މިހާރު އަހަރަކަށްވުރެން ގިނަ ދުވަސް ވެއްޖެ މި ފައިސާ އެގޮތަށް އަދީބުގެ ބައްޕަގެ ކުންފުނީގައި ރޯލު ކުރާތާ. އަދީބު މިކަމަށް މީޑިއާ ކުރިމަތީގަ އެއްބަސްވެސް އެބަވޭ. މޯލްޑިވްސް ޓުއަރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނަށް އޮޅުވާލާގެން އެމްއެމްޕީއާރްސީއަށް ގެންދިޔަ 1 މިލިއަން ޔޫއެސް ޑޮލަރުވެސް ގެންދީ އަދީބުގެ ބައްޕަގެ ކުންފުންޏަށް. އޮޑިޓަރ ޖެނެރަލް މިވާހަކަ ދެއްކުމުން ކާނަލް ނާޒިމަށް ލިބުނު ކަހަލަ އަނިޔާއެއް ލިބުން ފިޔަވައި އެހެން ކަމެއް ނުވި. އެސްއީޒެޑްގެ ބިލް ފާސްކުރުމަށް ގާސިމް އިބްރާހީމަށް ތާއީދު ނުލިބޭނެހެން، އެސްއީޒެޑްގެ ބިލް ފާސްކުރުމަށް ގާސިމް އިބްރާހީމްގެ ތާއީދު ނުލިބޭނެހެން ހީވުމުން، ގާސިމް އިބްރާހީމްގެ ބައިނަލްއަޤްވާމީ އެއަރޕޯޓް ޑޮމެސްޓިކް އެއަރޕޯޓަކަށް ހަދާ، އެހެނިހެން ވިޔަފާރިތައް ފިއްތާލި ގުންޑާ ތިޔަރީއަށް ދިވެހިން ޖެހެނީ ކިޔަމަން ވާންތޯ؟ އެސްއީޒެޑްގެ ބިލް ގަދަބާރުން މަޖިލީހުން ފާސް ކުރުވާފައި އޮތް ގޮތުން ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ވަނީ ގެއްލިގެން ގޮސްފަ. އެއްވެސް ބެލުމެއްނެތި މުޅި ރާއްޖޭގެ ރަށްތަކާއި ފަޅުފަރާއި ގިރިގިރި އަދީބު އެހެރަ ދަނީ 99 އަހަރަށް ރާއްޖޭން ބޭރު މީހުންނަށް ވިއްކަމުން. ރައްޔިތުންގެ މަޖިލީހުގެ މުޅި ނިޒާމް ވަނީ ގެއްލިފަ. އެތާނގައި މަޖިލީސްގެ ރައީސަކީ ބުދެއްކަހަލަ މީހެއް. ގާނޫނީ އެއްވެސް ބިލަކާއި ބެހޭ ގޮތުން ބަހުސެއް ނުކުރެވޭ. ބަހުސް ކުރެވޭ ކަހަލަ މާހައުލެއް މަޖިލީހުގެ ތަޅުމުގައި ނުވޭ. ނަމަވެސް ފުލުފުލުގައި ގާނޫނުތައް އެދަނީ ފާސް ކުރަމުން. އެންވަޔަރަންމަންޓް މިނިސްޓްރީއެއް ހުރެމެ، އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ މޭންޑޭޓުގައި ކުރަން ހުރި ކަންކަން، ޓުއަރިޒަމަށް ދޫކޮށްފައިވާ ރަށްތަކުގައި ޓުއަރިޒަމް މިނިސްޓްރީން ކުރާ ގޮތަށް ހެދުމުން މިކަން ދެކޮޅު ޖެއްސީ ކިހިނެއްތޯ؟ ވިލާ ގްރޫޕުން އެންމެ ލޯ ލާރިއެއްވެސް މީރާއަށް ދޭކަށް ނެތް. މީ އެންމެ ކުރިމަތީގައި ހާމަކަން ބޮޑުކޮށް ދެކެވޭ ވާހަކަ، އެނގޭ ވާހަކަ. އަދީބު ބުނަނީ ނިޔަތް ރަނގަޅު ނޫން ވީމާ ސެޓެލްމަންޓް އެގްރިމެންޓް ބާތިލް ވީ ކަމަށް. އަދި ހައްގުން ކަމަކާ ނުލާ ވިލާ ގްރޫޕުން 90 މިލިއަން ޔޫއެސް ޑޮލަރު މިހާރު އެއުޅެނީ ފޭރިގަންނަން. މީ ހިންދުސްތާން ސްކްރީނުން ފެންނަ ޤާދިރު ޚާންގެ ރޯލެއް ނޫންތޯ؟ ވީމާ މީގެ ތަފްސީލު، އާދެ، މީގެ ތަފްސީލު ހޯދަން ހަވީރާ އެހެން ނޫސްތައް ބައްލަވާ. މި އަނިޔާވެރިކަން މި ޤައުމުގެ ދަރީންނަށް މި ދެވެނީ ފުލުހުންނާއި ސިފައިންގެ ބާރުވެރިކަމުގައި ތިބެގެން. ވީމާ ފުލުހުންނާއި ސިފައިން ދިވެހި ދަރީން މި އަނިޔާއިން ސަލާމަތްކޮށްދޭން އެބަޖެހޭ. ގާނޫނު އަސާސީގެ 240 ވަނަ މާއްދާއިން، 240 ވަނަ މާއްދާއިން ދިވެހި ފުލުހުންނާއި ސިފައިންނަށް ލާޒިމު ކުރަނީ ޣައިރު ގާނޫނީ އަމުރުތަކަށް ތަބާ ނުވުމަށް. ކޯޓުތަކުން އިއްވާ މި ޙުކުމްތަކަކީ ވެސް ޣައިރު ގާނޫނީ ޙުކުމްތަކެއް. އޭސީސީއާއި ކަމިޝަނަރ އޮފް ޕޮލިސްއާއި ޕީޖީއާއި ރައްޔިތުންގެ މަޖިލީސްއާއި އަދި ޝަރުއީ ނިޒާމް ކޮންޓްރޯލް ކުރަނީ އަދީބު. ރައީސް ޔާމީނަކީ ބަލި މީހެއް. ގާނޫނީ މަސްއޫލިއްޔަތު އުފުލޭވަރަށްވުރެން ބަލި. އެހެންކަމުން ވެރިކަން ހިންގަނީ އަދީބާ ޔާމީނުގެ އަނބިކަނބަލުން. އަދީބު ކޮންޓްރޯލް ކުރަނީ އަރްމޭނިއާގެ ދެ ރައްޔިތުން ކަމަށްވާ އާތުރް ބްރަދާސް. މި ދެމީހުންނަކީ މުޅި ދުނިޔެއަށް ނުރައްކާވެފައިވާ ދެމީހުން. އަދީބާ އާތުރް ބްރަދާސްގެ ގޭންގުތަކުން މިހާރު ސްރީލަންކާއާއި ރާއްޖޭގެ ޑްރަގު ނެޓްވާކެއް އުފައްދާފި ކަމަށް ލަންކާގެ އިންޓެލިޖެންސަށް މައުލޫމާތު ލިބިފައިވޭ. އެހެންކަމުން މިއަދު ދިވެހިރާއްޖެ މިވަނީ ދުވަހަކުވެސް، ދުވަހަކުވެސް ނުދެކޭ ފަދަ ބޮޑު އަނދިރި ވަޅުގަނޑަކަށް ވެއްޓިފަ. ދިވެހިންނަށް މި ލިބޭ އަނިޔާވެރިކަމުން ދިވެހިން ސަލާމަތްކުރުމަކީ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގެ ވެސް ޒިންމާއެއް. ކުރީގެ އިނގިރޭސިވިލާތުގެ ބޮޑުވަޒީރު ޓޯނީ ބްލެއާ ޔޫއެންގައި ތަޤްރީރު ކުރައްވަމުން ވިދާޅުވީ، ސަރުކާރަކުން ރައްޔިތުންނަށް އަނިޔާވެރިވަމުން ދަނީ ވިއްޔާ އެކަން ހުއްޓުވުމަކީ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގެ ޒިންމާއެއްކަމަށް. މި ޒިންމާ ފުލުހުންނާއި ސިފައިން، އާދެ، ދިވެހި ރައްޔިތުންނަށް މި ލިބޭ އަނިޔާ، އަދީބާ ޔާމީނުގެ ފަރާތުން މި ލިބޭ އަނިޔާ ހުއްޓުވުމަކީ، ފުލުހުންނާއި ސިފައިން ކޮށްފައިވާ، ﷲ ގެ ނަންފުޅުގައި ކޮށްފައިވާ ހުވަޔަށް ތަބާވެ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އެއްވެސް ޝައްކެއް ނެތް، މި އަނިޔާވެރިކަން އެމީހުންނަށް މި ޤައުމުގެ ދަރީންނަށް ފާމި ކުރެވެނީ ފުލުހުންނާއި ސިފައިން ހިމާޔަތުގައި ތިބެގެން. އެއްގޮތަކީ ފުލުހުންނާއި ސިފައިން ޔާމީނާ އަދީބާ ދެމީހުންނަށް ނަސޭހަތްތެރިވާން ޖެހެނީ. ނަސޭހަތްތެރިވެ، ދިވެހި ފުލުހުންނާ ސިފައިންގެ ހިމާޔަތް މި އަނިޔާވެރިކަމަށް ނުދެވޭނެ ކަމަށް އިލްތިމާސްކޮށް ދަންނަވަން ވަނީ. އެހާ ހިސާބުން މި އަނިޔާވެރިކަން ހުއްޓޭނެ. އެއްވެސް ޝައްކެއް ނެތް، ފުލުހުންނާއި ސިފައިންގެ ހިމާޔަތް ލިބިގެން ތިބެ މި ދިވެހި ދަރީންނަށް އަޅުގަނޑުމެންނަށް މި އަނިޔާ އަދީބާ ޔާމީނު ދެމުން މިދަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.